중령산 올라가는 길목 수동 계곡 노래바우마랑 자전거 세워두고 도끼 하나 들었다. 차가운 바람 산골을 지나 겨울 냄새 깊어지면 나무꾼 마음 바빠져 장작을 준비해야지. 무거운 도끼 번쩍 들어 통나무 위에 내리치면 참나무 향기 퍼져가고 산골 공기 울린다. 찹찹찹 장작을 패라 스택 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 장작을 쌓아라 헤이. 거기서 뭐하는 거요 이봐요 아저씨. 여기서 이러시면 안 되옵니다. 도끼날 정통으로 맞으면 통나무 층하고 갈라져. 도끼날 정통으로 맞으면 통나무 적하고 갈라져. 두 동강 난 나무 사이 참나무 향기 번진다. 도끼질 몇 번 하다 보면 등줄기에 땀이 흐르고 울퉁불퉁 팔 근육은 락키 발보아처럼 자라난다. 찹찹찹 장각을 패라 스택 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 장각을 쌓아라 헤이. 거기서 뭐하는 거요 이봐요 아저씨. 여기서 이러시면 안 되옵니다. 비령로 따라 올라가니 죽음산 길은 가파르고 비령로 따라 올라가니 죽음산 길은 가파르고 페달 밟는 다리 속은 거의 주검이 되었네. 정평옛길 내려와 장작불 활활 피워놓고 돛뚜껑 위에 닭볶음탕 보글보글 끓여 먹는다. 하루 종일 달린 길 위 웃음소리 번져가고 자전거 기대놓은 밤 산골 바람 잔다.